আসসালামু আলাইকুম। হকলরে শুভেচ্ছা জানাইয়ার বাংলা ভিউ রাইতকুর খবরো। লগে আছি আমি আন্নামা চৌধুরী। পয়লাউ হুনিলাউক্কা লতিফ ট্রাভেলস সংবাদ শিরোনাম। আমেরিকা আর চায়না থাকি এক লগে 45 লাখ ডোজ টিকা আইয়া হামাইছে দেশো। দেশো এক হাফতায় রুজু 100-র উপরে মানুষর জান কাড়িয়া নিছে করোনায়। গেছে কাইল পুরা দেশো করোনা বেমারে জান গেছে আরো 134 জনর। লকডাউনর 3 নম্বর দিনও সিলেট টাউনর রাস্তাঘাটো রিক্সা চলছে বেশি, মানুষও ঘর থাকি বারইছইন বেশি। মানুষরে হুঁশিয়ার করার লাগি মাঠো আছিল র‍্যাব, পুলিশ আর আর্মি। সিলেটো গেছে কাইল করোনায় জান কাটছে আরো একজনর, বেমারি ধরা পড়ছইন 203 জন। অত সময় হুনছইন শিরোনাম, অখন হুনউক্কা পুরা খবর। আমেরিকা আর চায়না থাকি 45 লাখ ডোজ টিকা দেশো আইয়া হামাইছে, এর মাঝে মডার্নার 25 লাখ আর সাইনোফার্মর 20 লাখ। শুক্রবার রাইত আর শনিবার বিয়ানে টিকা ইগুন বাংলাদেশ আইয়া লামছে। এক লগে 45 লাখ ডোজ আওয়ায় বউত বড় চিন্তা দূর অইছে বাংলাদেশর। শনিবার খুব বিয়ানে 2 নম্বর দাফে সাইনোফার্মর 10 লাখ আর বিয়ান 8:45টার উঠার সময় মডার্নার 12.5 লাখ ডোজ টিকা শাহজালাল এয়ারপোর্টো আইয়া পৌঁছিছে। ইগুন আওয়ায় বাংলাদেশর টিকা গুদামো মডার্না আর সাইনোফার্মর আরো 45 লাখ ডোজ টিকা স্টক অইলো। এর আগে শুক্রবার রাইত 11:30টার সময় মডার্নার 12 লাখ 50 হাজার ডোজ টিকা শাহজালাল এয়ারপোর্টো আইছে। এর প্রায় 1 ঘন্টা পরে রাইত 12:45টার সময় সাইনোফার্মর 10 লাখ ডোজ লইয়া প্লেন একটা শাহজালাল এয়ারপোর্টো নামে। টিকা ইগুন সমঝিয়া লইবার লাগি রাইত এয়ারপোর্টো আছলা পররাষ্ট্রমন্ত্রী ডক্টর এ কে আব্দুল মোমেন, স্বাস্থ্যমন্ত্রী জাহিদ মালেক, আমেরিকান অ্যাম্বাসেডর আল রবার্ট মিলার, স্বাস্থ্য অধিদপ্তরর মহাপরিচালক সহ বড় বড় অফিসার অকল। আর বিয়ানে দুই দাফে আওয়া টিকা ইগুন রিসিভ করার লাগি স্বাস্থ্য মন্ত্রণালয় আর অধিদপ্তরর দায়িত্বশীল অফিসার অকল উপস্থিত আছলা। দেশো করোনা বেমারে অখন রুজু বেশি করি মানুষ মারা যাওয়ার খবর পাওয়া যার। গেছে এক হাফতা ধরি ই বেমারে মানুষ মরা খুব বেশি বাড়ছে। ই এক হাফতায় রুজু 100-র উপরে মানুষর জান কাড়িয়া নিছে করোনায়। গেছে কাইল পুরা দেশো করোনা বেমারে জান কাড়িয়া নিছে আরো 134 জনর। ইবায়দি পরশু থাকি গেছে কাইল করোনা বেমারে পজিটিভ রুগী ধরা পড়া কম আছিল। শনিবার বিয়ালে স্বাস্থ্য অধিদপ্তর থাকি রুজকুর লাখান বিজ্ঞপ্তি ফাটাইয়া দেশো করোনার ই আপডেট খবর জানানি অইছে। স্বাস্থ্য অধিদপ্তর থাকি ফাটাইল বিজ্ঞপ্তিত জানানি অইছে, গেছে 24 ঘন্টায় দেশর সব সরকারি বেসরকারি ল্যাবো অ্যান্টিজেন টেস্ট মিলাইয়া 22,287টা স্যাম্পল পরীক্ষা করা অইছে। ই স্যাম্পল ইগুন পরীক্ষা করিয়া নয়া আরো বেমারি মিলছে 6,214 জন। অউ পর্যন্ত হকলতায় দেশো করোনা পজিটিভ মানুষ মিলছে 9,36,256 জন। গেছে 24 ঘন্টায় মারা যাওয়া 134 জনর মাঝে 84 জন বেটা আর 50 জন বেটি। ই 134 জনরে লইয়া অচিন ই ভাইরাসে জান কাড়িয়া নিছে 14,912 জনর। ইবায়দি গেছে 24 ঘন্টা বেমার থাকি বালা অইছইন 3777 জন। তারারে লইয়া অউ পর্যন্ত বেমার থাকি দেশো বালা অইছইন 8,29,199 জন। করোনা ভাইরাস ছিটরানি আটকাইবার লাগি সরকারর দেওয়া লকডাউনর 3 নম্বর দিনও সিলেট টাউনর রাস্তাঘাটো বাড়ছে মাইনষর আটাচলা। দরকার বেদরকারে ঘর থাকি বারইছইন মানুষ। আগর দিন থাকি রাস্তাত মানুষ আর রিক্সাও চলছে বেশি। অইন্য জাতর গাড়ি ঘোড়া কম থাকায় হারাদিন টাউনো ইচ্ছা স্বাধীন চক্কর দিছে রিক্সায়। শনিবার বিয়ান থাকিউ টাউনর রাস্তাত রিক্সা চলা আরম্ভ অয়। বেইল বাড়ার লগে লগে রিক্সা বাড়তেউ আছিল। লকডাউন আর প্যাসেঞ্জার কম থাকায় ভাড়া বাড়াই দিছইন ড্রাইভার অকলে। কুনু উপায় না পাইয়া প্যাসেঞ্জারও বেশি ভাড়া দিছইন। ইবায়দি লকডাউন মানানির লাগি টাউনর পয়েন্টে পয়েন্টে আগর লাখান চেকপোস্ট বওয়াইছিল সিলেট মেট্রোপলিটন পুলিশে। টাউনর 16টা পয়েন্টো চেকপোস্ট বওয়াইয়া গাড়ি ঘোড়ার কাগজ চেক করার লাগি ঘর থাকি বারনির কারণ জিগার ফুছার করছে পুলিশে। কাগজ ছাড়া গাড়ি আর মোটরসাইকেলর জরিমানা করছে পুলিশে। পুলিশর লগে লগে টাউনো চক্কর দিছে আর্মি আর র‍্যাবে। টাউনর চৌহাট্টা, রিকাইবাজার, জিন্দাবাজার, কোর্ট পয়েন্ট সহ নানা পয়েন্টো আর্মি আর র‍্যাবে গাড়ি আটকাইয়া প্যাসেঞ্জার অকলরে জিগার ফুছার করছইন। বেদরকারে ঘর থাকি বারোয়া মানুষরে গাড়ি থাকি নামাইয়া দিছইন তারা। ই সময় তারা করোনার ব্যাপারে মানুষরে হুঁশিয়ারি করারও চেষ্টা চালাইছইন। সিলেট বিভাগো গেছে কাইল করোনায় জান কাটছে আরো একজনর। ই কয়দিন ধরি সিলেটো রুজু বেশি বেশি মানুষ মরি যাইরা। গেছে কাইল নয়া করোনা পজিটিভ মানুষ ধরা পড়াও বেশি আছিল। গেছে কাইল করোনা বেমারি ধরা পড়ছইন 203 জন। সিলেটর স্বাস্থ্য অফিস থাকি জানা গেছে, গেছে কাইল সিলেট বিভাগর নানান ল্যাবো স্যাম্পল টেস্ট করিয়া পজিটিভ মিলছে আরও 203 জন। নয়া এন্তানরে লইয়া শনিবারও বিয়ান পর্যন্ত সিলেট বিভাগো করোনা পজিটিভ অইছইন হকলতায় 26,486 জন। গেছে কাইল ই বেমার থাকি বালা অইছইন 56 জন। বালা অওয়া ই 56 জনরে লইয়া অখন পর্যন্ত পুরা সিলেট বিভাগো ই বেমার থাকি বালা অইছইন 23,833 জন। গেছে কাইল মারা যাওয়া একজনরে লইয়া অখন পর্যন্ত বিভাগে ই বেমারে হকলতায় মারা গেছইন 481 জন। গেছে কাইল পর্যন্ত বিভাগর চাইর জেলার নানান হাসপাতাল মিলাইয়া ভর্তি আছলা 397 জন করোনা বেমারি। অতবিল দেখছইন বাংলা ভিউ রাইতকুর খবর। লগে থাকার লাগি ধন্যবাদ।